އައްސަލާމު ޢަލައިކުމް. އަދަދުގެ ފަރާތުން އޭއެފްސީ ކަޕް 2021 މިފަހަރުގެ މުބާރާތް ރާއްޖޭގަ ބޭއްވޭތީ ހަމަ ސިލްސިލާކޮށް ޕްރޮގްރާމްތަކެއް ކުރިއަށް އެބަ ގެންދަން. ދެން މީ ދެވަނަ ޕްރޮގްރާމް. ފުރަތަމަ ޕްލޭއޮފާ ދިމާކޮށް އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްގައި ބައިވެރިވެވަޑައިގެންނެވީ ކްލަބް އީގަލްސްގެ ކުރީގެ ކޯޗު، އެފްއޭއެމް ޓެކްނިކަލް ޑިރެކްޓަރެއް ގޮތުގައި ވެސް މަސައްކަތްކުރި އިޙްސާން ޢަބްދުލް ޣަނީ. ދެން މިއަދު އަޅުގަނޑުމެންނާ ގްރޫޕް ސްޓޭޖުގެ ކުރިން މި ކުރިއަށްގެންދާ ޝޯގަ ބައިވެރިވެވަޑައިގެން މި ހުންނެވީ ގައުމީ ޓީމުގެ ހެޑް ކޯޗް އަލީ ސުޒޭން. ކޯޗް ވަރަށް ބޮޑަށް މަރުޙަބާ ޕްރޮގްރާމް ބައިވެރިވީތީ. ދެން ކޮންމެ ގޮތެއްވިޔަސް ވަރަށް މުނާސަބަތު ވަގުތެއްގަ މި ކޯޗާ ބައްދަލުވީ. ދެން އިއްޔެ ސާފް ޗެމްޕިއަންޝިޕަށް ކޯޗު މި ހަމަ ޖެއްސީ، އަނެއް ހެޑް ކޯޗް. ކިހިނެއްތޯ ދެކެނީ އަސްލު މި ފުރުސަތު ދިވެއްސަކަށް ލިބުނީ؟ ފުރަތަމަ ކަމަކަށް ހަމަ އެފްއޭއެމް ރައީސަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާ ކުރަން. އެއީ ދިވެހިންނަށް ކުރި އިތުބާރު. އަޅުގަނޑަށް މި މަގާމް ހަވާލު ކުރީމަ އެކަންޏެއް ނޫން، ދިވެހި ކޯޗުންނާ ދޭތެރޭގަ އެފްއޭއެމްގެ ޔަގީންކަން އެ ހާމަވެގެން ވަރަށް ރަނގަޅަށް ގޮއްސި. މީ ހަމަގައިމުވެސް ވަރަށް ރަނގަޅު ފާލެއް ކުރިއަށް އޮތްތަނުގަ ދިވެހި ކޯޗުން ކުރިއަށް ދިޔުމުގަ ވަރަށް ބޮޑު މޯޓިވޭޝަނަކަށް ވާނެ. އެކަމަށްޓަކާ އެފްއޭއެމްގެ ރައީސަށް މެނޭޖްމަންޓަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ދެން އޭގެ އިތުރުން ހަމަ މި ފުރުސަތަކީ ހަގީގަތުގަ ކޯޗުންނަށް ބަލާއިރުގަ ހުޅުވުނު ވަރަށް ރަނގަޅު ދޮރެއް ހުޅުވިގެން މި ދިޔައީ. އެއީ ކުރިއަށް އޮތް ތަނުގަ ރާއްޖޭގެ ގައުމީ ޓީމްތަކުގަ އެކި ފެންވަރުގެ ގައުމީ ޓީމްތަކުގަ ދިވެހި ކޯޗުންނަށް ފުރުސަތު ހުޅުވިގެން ދާނެ ކަމެއްގެ ގޮތުގަ އަޅުގަނޑު ދެކެނީ. ދެން އަޅުގަނޑު ހަމަ ވަރަށް އުފަލާއެކު ހުރިހާ ދިވެހި ކޯޗުންގެ ހަމަ ތާއީދާ އެއްކޮށް މި މަގާމް ބަލައިގަތީ. ހަގީގަތުގަ އަޅުގަނޑުމެން އެންމެން އަޅުގަނޑު ހެޑް ކޯޗަކަށް އަދި ހުރި ކަމުގަ ވިޔަސް އަޅުގަނޑުމެން އެންމެން އެއްކޮށް ކުރެވޭ މަސައްކަތެއްގެ ގޮތުގަ މި ރާއްޖޭގަ މި އަންނަ ސާފް ޗެމްޕިއަންޝިޕް ކާމިޔާބު ކުރުން. ކޯޗު ޑިފެންޑިން ޗެމްޕިއަނެއް ގޮތުގަ މި ނުކުންނަނީ. އެންމެ ފަހުން 2008ގަ ކާމިޔާބުކޮށްފަ، 2009ގަސް ވަރަށް ކައިރިވި، 2018އާ ކޮށްފަ ކޮންމެސް ވަރެއްގެ ގެޕެއް އައިސް. ކިހިނެއް ދެކެނީ މިހާރު މިއޮތް ގައުމީ ޓީމުގެ ފެންވަރާ މެދު ކިހިނެއް ދެކެނީ ކޯޗު؟ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ސްކޮޑު އެކުލަވާލީމަވެސް މީޑިއާއަށް އެއީ ހާމަވެގެން ދާނެ. އަޅުގަނޑުމެން ސްކޮޑު ނެގުމުގަ ގެންގުޅޭ މިންގަނޑާ، ރާއްޖޭގަ ނެގެން އެންމެ ވަރުގަދަ ގައުމީ ޓީމުކަން އަޅުގަނޑުމެން މި ނަގަނީ. އެހެންވީމަ އޭގެން ވެސް ހަމަ ވަރަށް ބޮޑު އެއްބައިވަންތަކަމެއް އުފެދިގެން ދާނެ ފުޓްބޯޅަ އާއިލާ ތެރޭގަވެސް އަދި އޭގެ އިތުރުން ހަމަ މުޅި އެ ހުރިހާ ދިވެހިން ތެރޭގަވެސް. އެއީ ސްކޮޑު އަޅުގަނޑުމެން ނަގާނީ ހަމަ މިވަގުތު އެވޭލެބަލް، މިވަގުތު ލިބެން ތިބި ހަމަ އެންމެ ރަނގަޅު ކުޅުންތެރިން. ވަކި އުމުރު ފުރަޔަކަށް ބެލުމެއް ނެތި، ވަކި ކްލަބެއް، ވަކި ތަޖުރިބާއެއް މިގޮތަށް ބެލުމެއް ނެތި، އެންމެ ރަނގަޅަށް ކުޅެމުން އަންނަ ކުޅުންތެރިންގެ ސްކޮޑެއް އަޅުގަނޑުމެން ފުރަތަމަވެސް އިއުލާން ކުރާނެ. ދެން ގައުމީ ޓީމުގެ ވާހަކަ ފާހަގަކުރާ ހަގީގަތުގަ އޭއެފްސީ ކަޕުގެ ގްރޫޕް ސްޓޭޖުގަ ދިވެހި ދެ ޓީމު އޮތުން އެއީ އެންމެން ވެސް އެދުނު ކަމެއް. އެކަމަކު ކަންދިމާކުރި ގޮތުން ވަރަށް ހަނި ފަރަގަކުން ނޫނީ ހަނި ތަފާތަކުން ބެންގަލޫރު އަތުން ރާއްޖޭގެ އީގަލްސް ބަލިވެ ބެންގަލޫރު ގްރޫޕް ސްޓޭޖަށް މިވަނީ. ކިހިނެއް ކޯޗު އެ މެޗު ދިޔަ ގޮތް ސިފަކުރާނީ؟ އެ މެޗު އަޅުގަނޑު ބަލާލީމަ ދެން ގައުމީ ޓީމު އަޅުގަނޑު ހަވާލުވި ހިސާބުން ހަމަގައިމުވެސް ހިތްހަމަޖެހުމެއް އައި އެ މެޗު އޭގެ ކުރީރޭ ބަލާފަ އޮތީމަ. އެ އޮތް ހިތްހަމަޖެހުމަކީ އިންޑިއާގެ ހަމަ ގައުމީ ޓީމަށް ނިސްބަތްވާ ގައުމީ ޓީމުގެ ގިނަ ކުޅުންތެރިންތަކެއް ކުޅުންއިރުގަވެސް ރާއްޖޭގެ އީގަލްސުން ހާއްސަކޮށް ކޯޗް ޝާޒްލީ ބޭނުންވި ގޮތަށް ޓީމު ކުޅުނު. އެހެންނަމަވެސް ހަމަ އަދި މުބާރާތުން ނޫނީ ގްރޫޕް ސްޓޭޖަށް ނުގޮސް އީގަލްސް ކެޓިކަމުގަ ވިޔަސް އީގަލްސްގެ ފަރާތުން ހަމަގައިމުވެސް ފެނުނު ވަރަށް އިތުބާރާ އެއްކޮށް ކުޅެމުން ދިޔަތަން. ހާއްސަކޮށް ހަމަ އެޓޭކިން ކުޅުންތެރިން ފުރުސަތުތައް ހޯދި. ބެންގަލޫރަށް މުޅި މެޗުގަ ރަނގަޅުވަރުގެ ދެ ފުރުސަތު ލިބުނީ. އީގަލްސް ގާތްގަނޑަކަށް ތިން ހަތަރު ފުރުސަތެއް ހޯދާ އެ ބޭނުން ނުކުރެވިގެން ދިޔަތަން ފެނުނީ. ދެން ވަރަށް ދެރަ އީގަލްސް ގްރޫޕް ސްޓޭޖަށް ނުދިޔުން. އެއީ ކޮންމެ ގޮތެއް އަޒާން ތި ފާހަގަކުރެއްވިހެން ރާއްޖޭގެ ދެ ޓީމު އިންނަމަ ސާފް ޗެމްޕިއަންޝިޕަށް މީ ވަރަށް ބޮޑު ފަސޭހައަކަށް ވިސް ގައުމީ ޓީމް އެކުލަވާލުމުގަ. މިހާރު ދެން ގްރޫޕް ސްޓޭޖުގަ އިންޑިއާގެ ދެ ޓީމް ބެންގަލޫރު، އޭޓީކޭ މޯހަން ބާގަން، ބަޝުންދުރަ ކިންގްސް، ބަންގްލަދޭޝްގެ ޗެމްޕިއަން، ރާއްޖޭގެ ޗެމްޕިއަން މާޒިޔާ. ކިހިނެއްތޯ ހަގީގަތުގަ މާޒިޔާ ގައުމު ތަމްސީލު މިކުރަނީ؟ ކޯޗު މާޒިޔާއެކު އޭއެފްސީ ކަޕުގަ މަސައްކަތްކޮށްފަ ހުރި ކޯޗެއް. ކިހިނެއް ދެކެނީ މިހާރު މާޒިޔާ މިއޮތް ލެވަލްއުން ހަގީގަތުގަ މި އެއް ޓީމަށް މި ދެވެނީ އަނެއް ބުރަށް؟ ކިހިނެއް ދެކެނީ މިހާރު މި ގްރޫޕް މި ވަގުތަށް ބަލާލާ؟ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މާޒިޔާގެ މެނޭޖްމަންޓު މިހާރު އޭއެފްސީ ކަޕުގަ ކާމިޔާބު ހޯދަން ވަރަށް ތަސައްރަފު ފުދިފަ އޮންނާނެ. އެއީ އެ މެނޭޖްމަންޓު އޭއެފްސީ ކަޕުގެ ގިނަ ތަޖުރިބާތަކެއް 2013 ވަނަ އަހަރުން ފެށިގެން ކުރަމުން އެ އަންނަނީ. އެހެންވީމަ އޭގަ އެމީހުންގެ ތަޖުރިބާ، މެނޭޖްމަންޓުގެ ތަޖުރިބާ ކާމިޔާބީއާ ދިމާއަށް ދާން ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާނެ އެއްޗެއް އެ މެނޭޖްމަންޓުގެ ތަޖުރިބާއަކީ. އެގޮތުން އޭއެފްސީ ކަޕުގަ މިދިޔަ އަހަރު މާޒިޔާ ބޮޑު ކާމިޔާބެއް ހޯދާފަ މިއޮތީ. އެ ކާމިޔާބަކީ ބެންގަލޫރު އެފްސީ އެމީހުންގެ އަމިއްލަ ރަށުގަ ބަލިކޮށް، ބެންގަލޫރު އެފްސީއަކީ މި ގްރޫޕް ސްޓޭޖްގަ ހަމަ އެންމެ ވަރުގަދަ އެއް ޓީމަށް ވާނެ. އެހެންވީމަ އެ ކޮންފިޑެންސް ވެސް އޮންނާނެ. އަނެއްކާ އޭއެފްސީ ކަޕްގެ ތަޖުރިބާ ހުރި ކުޅުންތެރިންތަކެއް މާޒިޔާގެ މުޅި ސްކޮޑުގަ ވެސް މިތިބީ. އެހެންވީމަ ޖުމްލަކޮށް ބަލާއިރުގަ މީގަ ތިބި ދިވެހި ކުޅުންތެރިންނަކީ އޭއެފްސީ ކަޕްގެ ތަޖުރިބާ މި ސަރަހައްދުގަ ވެސް އެންމެ ބޮޑު ކުޅުންތެރިންގެ ގޮތުގަ ފާހަގަކުރެވިގެން ދާނެ. ކޯޗު، ރާއްޖޭގެ ޓީމުތަކުން ވެސް ކޮންމެ ގޮތެއްވިޔަސް އޭއެފްސީ ކަޕަށް ކުރާ އެންމެ ބޮޑު ހޭދައެއް މިކުރަނީ ބިދޭސީ ތިން ކުޅުންތެރިން ފިލް ކުރަން. ހަމަ ރަނގަޅު ކުޅުންތެރިން ހޯދަން މަސައްކަތްކުރޭ. އީގަލްސް ކުޅުނުއިރު އީގަލްސްގެ އެއްވެސް ބިދޭސީ ކުޅުންތެރިން ނެތުން އެއީ ހަގީގަތުގަ ފަރަގެއް ކޮންމެ ގޮތެއްވިޔަސް މި ލެވެލްގަ މެޗުތަކަށް ނުކުންނައިރު. މިހާރު ތިން ކުޅުންތެރިން އިންނައިރު ދެން ފިލް ކުރަން މިޖެހެނީ ލޯކަލް ކުޅުންތެރިން. ކޮންމެ ގޮތެއްވިޔަސް އިންޑިއަން ސުޕަ ލީގަ ކުޅޭ ކުޅުންތެރިން ވީމަ ވަރަށް ކޮމްޕެޓިޓިވް މެޗުތަކެއް ލިބޭނެ. ދެން މިއޮތީ ބަނގްލަދޭޝާ ރާއްޖޭ ކުޅުންތެރިން. އެކަމު ހުނަރަށް ބަލާނަމަ ރާއްޖޭ ކުޅުންތެރިން ކޮންމެ ގޮތެއްވިޔަސް ޓެކްނިކަލީ ރަނގަޅު. މީގެ އެހެން އަންނަ ކަންކަމެއް މި ކިހިނެއް ދެކެނީ ލޯކަލް ކުޅުންތެރިންގެ ޑިފަރެންސް މި ތިން ޓީމު ގްރޫޕް ސްޓޭޖުގަ މި ހަތަރު ޓީމުގެ؟ ތި ފާހަގަކޮށްލިހެން ހަގީގަތުގަ އީގަލްސްގަ ހަމަ އެޓޭކިން ކުޅުންތެރިއެއް ރަނގަޅު އެއް ކުޅުންތެރިޔަކު، މިސާލަކަށް އަޝްފާގަށް ނުކުޅެވުނު އިރުގަ ބޭރު ކުޅުންތެރިޔަކު، އެޓޭކިން ރަނގަޅު ކުޅުންތެރިޔަކު ހުރިނަމަ މުޅިން އެހެން މެޗެއް އަޅުގަނޑުމެންނަށް ފެނިގެން ދާނީ. އެހެންނަމަވެސް، އެތިބި ދިވެހި ކުޅުންތެރިން މެނޭޖް ކުރުމުގަ ހަމަގައިމު ޝާޒު ވަރަށް ހަމަ ދައްކާލައިފި އޭނަގެ ސާބިތުކަން. ދެން އޭގެ އިތުރުން އަޅުގަނޑު ފާހަގަކޮށްލާނަން ހަމަ މާޒިޔާގަ ވެސް ހަމަ ބޭރު ކުޅުންތެރިންނަށް މި ކުރާ ހަރަދު މިސާލަކަށް ބަލާއިރުގަ އޭޓީކޭ މޯހަން ބަގަން ވިޔަސް ނޫނިޔާ ބެންގަލޫރު އެފްސީ ވިޔަސް ބަޝުންދުރާ ކިންގްސް ވިޔަސް މިމީހުން ކުރާ އަދަދު 10 ގުނައަށްވުރެ ބޮޑުވާނެ. އެހެންވީމަ، އެމީހުންނަށް ބޭރު ކުޅުންތެރިން ހޯދުމުގަ މާލީ ގޮތުން އޮތް ތަނަވަސްކަމުގެ އެޑްވާންޓޭޖް އެމީހުން ނަގާނެ އަދި ރަނގަޅު ކުޅުންތެރިން ވެސް ހޯދާނެ. އެހެންނަމަވެސް ހުނަރުގެ ގޮތުން ބަލާއިރުގަ އަބަދުވެސް އޭއެފްސީ ކަޕްގަ މި ފެންނަނީ ބޭރު ކުޅުންތެރިން ތަފާތު ކުޅުންތެރިންތަކެއް ލައިގެން ކުޅޭއިރުގަވެސް ބެންގަލޫރު އެފްސީ ކަހަލަ ޓީމްތައް މާޒިޔާއާ ދާދި އެއްވަރު ނޫނިޔާ މާޒިޔާ ރަނގަޅަށް ކުޅެމުންދާތަން. ނޫނިޔާމު ނިއު ރޭޑިއަންޓް ބެންގަލޫރު އެފްސީއާ ކުޅުނުއިރު ވަރަށް ނަސީބު ދެރަކޮށް އެފަހަރުވެސް ކަޓައިގެން ދިޔައީ. އެހެންވީމަ އެއަށް ބަލާއިރުގަ މި ރާއްޖޭގެ ކުޅުންތެރިންގެ ހުނަރާ އެ ތިބޭ ބޭރު ކުޅުންތެރިންނާ އެއްކޮށްލީމަ އަދި ތަފާތު މޮޅު ބޭރު ތިން ކުޅުންތެރިޔަކު އިދިކޮޅު ޓީމުގަ ތިބިކަމުގަ ވިޔަސް ވެސް އެ ތަފާތު މެޗުން ނުފެންނަކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ކޮންމެ ގޮތެއްވިޔަސް ފުރަތަމަ މެޗު ބަޝުންދުރަ ކިންގްސްއާއެކު މާޒިޔާ އޮތުމަކީ އޭގެ ވަރަށް ބައިވަރު އެއްގޮތް ކަންތައްތަކެއް އެބަހުރި. އެއީ ބަޝުންދުރަ ބެންޗުގަ ހުރި ކޯޗަކީ ނިއު ރޭޑިއަންޓާއެކު އޭއެފްސީ ކަޕުގަ ރަނގަޅު ނަތީޖާތަކެއް ނެރެފަ ދެން ހަމަ ފަހު ވަގުތު ކޮންމެސް ހަމަ ކުޑަ ތަފާތަކުން ކަޓައިގެން މިދިޔައީ. އޮސްކާޔާ ދެކޮޅަށް ފުރަތަމަ މެޗުގަ ބަޝުންދުރަ ލޯކަލް ހުރިހާ މުބާރާތެއް ބަނގްލަދޭޝްގަ ކާމިޔާބު ކުރަމުން ގެންދަނީ. މިއަދު ޕްރީ މެޗް ޕްރެސް ކޮންފަރެންސްގަ ވެސް އިއްޔެ ފާހަގަކުރި އެއްކަމެއް އެއީ، ތިމަންނަމެންގެ މިހާރުގެ އަމާޒަކީ އިންޑިއަން ސަބް ކޮންޓިނެންޓުން ތިމަންނަމެންގެ ކާމިޔާބީ އޭޝިއަން ލެވެލްއަށް ގެންދިއުމޭ. އޮސްކާއަކީ ތިން ގައުމުގަ، މި ސަރަހައްދުގެ ތިން ގައުމުގަ މަސައްކަތްކޮށްފަ ހުރި ކޯޗެއް. ކިހިނެއްތޯ މާޒިޔާއާ އޮސްކާ މެނޭޖް ކުރާ ޓީމަކާ މި ފުރަތަމަ މެޗު ޖެހުން ކިހިނެއް ކޯޗު ދެކެނީ؟ އޮސްކާއަށް ވަރަށް ރަނގަޅަށް ދިވެހި ފުޓުބޯޅަ އިނގޭނެ. ދިވެހި ފުޓުބޯޅައިގެ ތެރެއިން އޮސްކާއަށް ރަނގަޅަށް އިނގޭނެ ކުޅުންތެރިންތަކެއް މާޒިޔާގެ 11 ތެރޭގަ މިތިބަ ދިވެހި ކުޅުންތެރިންނަކީ. އެހެންވީމަ އެއީ ގައިމުވެސް ޔަގީން އެއްކަމެއް. އެހެންވެ ފާހަގަކޮށްލަންޖެހޭ އެއްކަމަކީ، ބަންގްލަދޭޝްގެ ލޯކަލް ކުޅުންތެރިންނާ ރާއްޖޭގެ މިތިބަ ކުޅުންތެރިންނާ އަޅާ ކިޔާއިރުގަ، އޮސްކާއަށްވެސް އެ ތަފާތު ވަރަށް ރަނގަޅަށް އިނގޭނެ. އެހެންވީމަ އެއަށް ކަންނޭނގެ އޭނަ އެންމެ ބޮޑަށް ތައްޔާރުވާނީ. އެއީ ކޮންމެ ގޮތެއް ވިޔަސް ބޭރު ތިން ކުޅުންތެރިން ލައިގެން ކުޅެނީ ނޫނީ ހަތަރު ކުޅުންތެރިން ލައިގެން ކުޅޭއިރުގަ ދެން ތިބި ލޯކަލް ކުޅުންތެރިން ބަންގްލަދޭޝްގަ ވެސް އެތިބަ ކުޅުންތެރިން ކޮންމެ އިންޑިވިޖުއަލް ކުޅުންތެރިޔަކަށްވުރެ ރާއްޖެ ކުޅުންތެރިން ހުނަރުގެ ގޮތުން ވެސް އަދި މެޗު ކުޅޭއިރުގަ ވެސް ހަމަ މޮޅުވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ މިހާތަނަށް ފެނުނު ފެނުމަށް ބަލާއިރުގަ. އެހެންވީމަ އެ އެޑްވާންޓޭޖް ނަގަން މާޒިޔާގެ ކޯޗަށް އެ އެޑްވާންޓޭޖް ލިބޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެން ނަމަވެސް މެޗެއްގެ ކަންކަން ހިނގާނެ ގޮތް ހަމަ ކިތަންމެ އެއްކޮޅަށް ބުރަކޮށްދާ މެޗެއްގަ ވެސް ދިމާވާ ކަމެއްގަ ނަތީޖާއަށް އަސަރު ކުރާ ކަމެއް ދިމާވެދާނެ. އަޅުން މި ފާހަގަކުރަނީ ކުޅުމަށް ބަލާއިރުގަ ހަމަ ގައިމުވެސް އެ ތިބޭ ލޯކަލް ބަންގްލަދޭޝްގެ އަށް ކުޅުންތެރިންނާ އަޅުންމެންގެ އެ ތިބޭ އަށް ކުޅުންތެރިންނާ އަޅާ ބަލާއިރު ހަމަ ރާއްޖެ ކުޅުންތެރިން ހުނަރުގެ ގޮތުން ތަފާތުވާނެ. އެހެންވީމަ އެ އެޑްވާންޓޭޖް ނަގަން ހަމަ ރާއްޖެއަށް ލިބޭނެ އަޅުން ދަންނަވާނެ މާޒިޔާއަށް ހާއްސަކޮށް. މާޒިޔާ ދެން މިއޮތް ދެ ޓެސްޓަކީ ބަޝުންދުރަ ނިމުމަށްފަހު ދެން މިއޮތް ދެ ޓެސްޓަކީ އިންޑިއަން ސުޕަ ލީގުގެ ދެ ޓީމް. ކޮންމެ ގޮތެއްވިޔަސް ވަރަށް ރަނގަޅު ކުޅުންތެރިންތަކެއް، ވަރަށް ރަނގަޅު ޓްރޭނިންތަކެއް ލިބިގެން އަންނާނެ ކުޅުންތެރިން އެ ލެވެލްގަ ވީމަ. އެކަމު މެޗުގެ ކުރިން އޮތް ނޫސްވެރިންގެ ބައްދަލުވުމުގައި ކޯޗުން ފާހަގަކުރި އެއްކަމެއް އެއީ، އެމީހުންގެ ސީޒަން ނިމިއްޖެ، މީ އެމީހުންގެ ހޮލިޑޭ ޕީރިއަޑެއް. ޕްރީ ސީޒަނަށް ތިމަންނަމެން ތައްޔާރުވަން ވެސް އަދި އެންމެ ރަނގަޅު ވަގުތެއް ނޫން ކަމަށޭ. ކިހިނެއްތޯ ކޯޗު ދެކެނީ މި ދެ ޓީމާ މާޒިޔާ އަޅާ ކިޔާއިރު ކިހިނެއް ފަރަގު ފެންނަނީ؟ މިހާރު އެންމެ ފަހުން ބެންގަލޫރު އެފްސީ އީގަލްސްއާ ކުޅުނު މެޗަށް ބަލާއިރުގަ، އީގަލްސްގެ ފަރާތުން ބެންގަލޫރު އެފްސީއަށް އެ ކުރިމަތި ކުރުވި ނުރައްކަލާ މި ހުރިހާ އެއްޗަކަށް ބަލާއިރުގަ ހަމަ ވަރަށް އުއްމީދު އެބަ މާޒިޔާ ބެންގަލޫރު އެފްސީ ކޮޅަށް އެއްކޮށް ކުޅޭ މެޗުގަ ރަނގަޅު ނަތީޖާއެއް ނެރޭނެކަން. ދެން އޭގެ އިތުރުން ހަމަ ތި ފާހަގަކުރިހެން އިންޑިއާގަ ލީގުގެ އެންމެ ޕީކެއް ނޫން، ހަމަ އޮފް ސީޒަން ކަހަލަ ގޮތަކަށް އޮއްވާ ކުޅެން ޖެހުން އެކަން ވަރަށް ރަނގަޅަށް ފެނިގެން ދިޔަ އީގަލްސް މެޗުގަވެސް ބެންގަލޫރުގެ ފަރާތުން ވެސް. އެހެންވީމަ އެ އެޑްވާންޓޭޖް ނަގަން މާޒިޔާގެ ތައްޔާރުވުން ވެސް މިދިޔައީ ސައުދީ ކޭމްޕުގަވެސް ވަރަށް ރަނގަޅަށް. އެހެންވީމަ އެ އެޑްވާންޓޭޖް ނަގަން މާޒިޔާއިން މިއޮތީ ހަމަ ރަނގަޅު ފުރުސަތެއް އަމިއްލަ ގައުމުގަ ކުޅުމާ، ހާއްސަކޮށް ގަލޮޅު ދަނޑަކީ މިހާރު ދިވެހި ކުޅުންތެރިންނަށް ވަރަށް ފަރިތަ ތަނަކަށް ވާނީ ހާއްސަކޮށް މި ކަހަލަ މެޗުތަކުގަ. އެހެންވީމަ އޭގެން އެ އެޑްވާންޓޭޖް ނަގަން އަޅުގަނޑު ދަންނަވާނީ މާޒިޔާ ފުރުސަތު އެބައޮތޭ. އަނެއްކާ މާޒިޔާގެ މިހިރަ ކޯޗަކީ ސްޕެއިންގެ ނުފޫޒު އޮތް ކޯޗެއް. އެ ސްޓައިލް އިނގޭނެ، އޮސްކާގެ ސްޓައިލް އިނގޭނެ. އަނެއްކާ ލެވަލްއަށް ބަލާއިރުގަ އޭއެފްސީ ކަޕް ލެވަލްގެ ރަނގަޅު ތަޖުރިބާތަކެއް ހުރި ކޯޗެއްވީމަ، ވަކި އޮސްކާއަށްވުރެ އެންމެ ތަންފުކެއްވެސް އަޅުގަނޑު ދަންނަވާނީ ތަޖުރިބާގެ ގޮތުން ދަށެއް ނުވާނެ މާޒިޔާ ކޯޗް. އެހެންވީމަ އެއަށް ބަލާއިރުގަ މާޒިޔާއަށް އެޑްވާންޓޭޖް މިހާރު. އޭއެފްސީ ކަޕުގަ ވިޔަސް ގައުމީ ޓީމުގެ މެޗުތަކުގަ ވިޔަސް އެންމެ ބޮޑު ސަޕޯޓަކަށް ވަނީ ގަލޮޅު ދަނޑު ސަޕޯޓަރުން ފުރާ. ނިއު ރޭޑިއަންޓް އޭއެފްސީ ކަޕުގަ ހޯދި ކާމިޔާބީވެސް ސަރަހައްދީ އެހެން މުބާރާތްތަކުގަ އެހެން ކުލަބްތައް ހޯދި ކާމިޔާބީގަވެސް އެންމެ ބޮޑު އިސް ދައުރެއް މި ކުޅެނީ ގަލޮޅު ދަނޑަށް ވަންނަ ސަޕޯޓަރުން. ހޯމް އެޑްވާންޓޭޖް އެންމެ ފުރިހަމަ ނެގެން ނެތް ސަބަބަކީ ކޮވިޑުގެ ހާލަތުގެ ސަބަބުން ސަޕޯޓަރުންނަށް ނުވަދެވުން. އަސަރެއް ކުރާނެބާ؟ މީ ވަރަށް ބޮޑު ޑިފަރެންސެއްގެ ވާހަކައެއް ގޮތުން މި ދެއްކެނީ. ދެން މީގަ ޝައްކެއްވެސް ނެތް، ދިވެހި ސަޕޯޓަރުންނަކީ ދިވެހިރާއްޖޭގެ ފުޓުބޯޅައިގަ މިހާތަނަށް ހޯދި ހުރިހާ ކާމިޔާބެއްގެ އެންމެ ބޮޑު ހިއްސާއެއް އޮތް އެއްފަރާތަކީ ދިވެހި ސަޕޯޓަރުން. އެއީ އަޅުންމެން ސާފް ޗެމްޕިއަންޝިޕް ހޯދި ހިސާބުން ފެށިގެން، ނިއު ރޭޑިއަންޓް އޭއެފްސީ ކަޕުގެ ސެމީ ފައިނަލަށް ދަތުރުކުރި ހިސާބަށް ބަލާއިރުގަވެސް، ނޫނިޔާމުން އޭއެފްސީ ކަޕުގަ ރާއްޖޭގެ ޓީމްތައް ހޯދާފަހުރި ކާމިޔާބުތަކަށް ބަލާއިރުގަވެސް، ވަރަށް ރަނގަޅު ސަޕޯޓެއް ދިވެހިންގެ ފަރާތުން އެ ތަމްސީލު ކުރާ ދިވެހި ޓީމަކަށް ދީފަ އޮތްކަން ފާހަގަކޮށްލަން ޖެހޭ. އެއީ އޭރުގަ ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް. ދެން އެހެނަސް މިހާރު މި ހާލަތުގަ އަދި އަމްދުން ދަނޑަށް ނުވަދެވޭ ހާލަތެއްގަ ވީމަ، އެއީ ކުޅުންތެރިންނަށް ހަމަ މަދުވާނެ އެއްޗެއް. އެއީ ޔަގީންކަމެއް. އެހެން ނަމަވެސް ހަމަ ކުޅުންތެރިންގެ ވަރަށް ބޮޑު އުއްމީދެއް އޮންނާނެ މިހާރު މި ތަރުތީބު ކުރެވިފަ ހުރި ގޮތާ، މާޒިޔާގެ ތައްޔާރުވުމާ، މި ހުރިހާ އެއްޗަކަށް ބަލާއިރު މީގެ ތެރެއިން ނަތީޖާ ނެރެން. ކޮންމެ ގޮތެއްވިޔަސް ދިވެހި ސަޕޯޓަރުން މިސްވާނެ. މިސާލަކަށް ލިވަޕޫލް އެންފީލްޑުގަ ހުސް ދަނޑެއްގަ ކުޅުން އެއީ ލިވަޕޫލްއަށް ގެއްލޭ ވަރަށް ބޮޑު އެއްޗެއްކަން މިދިޔަ ސީޒަންގަ ހާމަވެގެން ދިޔަ. އެހެންވީމަ ހަމަ އެގޮތަށް ރާއްޖޭގެ ޓީމަކަށް ގަލޮޅު ދަނޑުގަ ބޭރު ޓީމަކާ އެއްކޮށް ކުޅޭއިރު ސަޕޯޓަރުން ނެތުން އެއީ ހަމަ ވަރަށް ބޮޑު އެއްޗެއް ގެއްލިގެންދާ. ކޮންމެ ގޮތެއްވިޔަސް ކޯޗެސް ތި ފާހަގަކުރި ސަޕޯޓަރުން ނެތުން އެއީ މައްސަލަ. އެކަމު އެއަށްވުރެ ބޮޑު އިޝޫއެއް ނޫނީ އެއަށްވުރެ ބޮޑަށް ފާހަގަވާނެ ކަމެއް ކަންނޭ މިދިޔަ ދެ އަހަރެއްހާ ދުވަހަށް ބަލާ ކަމަށް ވެއްޖިއްޔާ، ރާއްޖޭގެ ކުޅުންތެރިންނަށް މެޗު، ކޮމްޕެޓިޓިވް މެޗުގެ އަދަދު ގުނާލާ ކަމަށް ވެއްޖިއްޔާ 25އަށް ވެސް ނާރާނެ. އެންމެ ގިނައިން ކުޅުނު ކުޅުންތެރިޔަސް. ބެންގަލޫރު، އޭޓީކޭ މޯހަން ބަގާން ފެބްރުއަރީ އަށްފަހު ކޮންމެ ގޮތެއްވިޔަސް މަދު މެޗެއް ކުޅެފަ އަންނަން. ބަޝުންދުރާ މިދިޔަ ހަފްތާގަ އެގައުމުގެ ލީގު ކާމިޔާބު ކުރީ. ކޮންމެ ކޯޗެސް ފުރަތަމަ މެޗުގެ ކުރިން ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ފާހަގަކުރި ކަމެއް ކޮމްޕެޓިޓިވް މެޗުތަކެއް އެހާ ގާތްކޮށް ކުޅެފަ އޮތީމަ ބަޝުންދުރާ އެޑްވާންޓޭޖްތަކެއް އެބައޮތޭ. މި ޑިފަރެންސްތައް ނޫނީ މި ފަރަގުތައް ކިހާވަރަކަށް ދަނޑުމަތިން ފެނިދާނެތޯ ކޯޗް؟ ވަރަށް ގާތްގާތުގަ ތިން މެޗު ކުޅެން މި ޖެހެނީ. މިހާރު ކޮމްޕެޓިޓިވް މެޗެއްގެ އެންމެ މުހިއްމު އެކައްޗަކީ ކޮމްޕެޓިޓިވް މެޗެއް ކުޅެފަ ނޫނިޔާމު މުބާރާތެއްގެ ތެރެއިން އެ ބޭނުންވާ ވަރަށް ބްރޭކު ލިބެމުން މެޗުތަކަށް ދާ ޓީމަކަށް އޮތް އެޑްވާންޓޭޖަކީ އެމީހުންގެ ފިޓްނަސް، މެޗް ފިޓްނަސް ހުންނާނީ ރަނގަޅަށް. މިހާރު މެޗް ފިޓްނަސްއަކީ ޓްރޭނިންއަކުން ހޯދޭނެ އެއްޗެއް ނޫން. މެޗް ފިޓްނަސްއަކީ ޕްރެކްޓިސް މެޗަކުން ހޯދޭނެ އެއްޗެއް ނޫން. އެއީ މީހާގެ ފުރަތަމަ މެންޓަލް ޕްރިޕަރޭޝަންއާ އެފަޓާ އެއްކޮށް ފިޒިކަލް ބައި ލީމަ އަންނަ އެއްޗެއް މެޗް ފިޓްނަސްއަކީ. އެހެންވީމަ އެ ޕްރެޝާގަ ކުޅުންތެރިޔާ އެ ވަރކް ރޭޓާ އެ ހުރިހާ އެއްޗެއް އަންނައިރުގަ އޭގެ ތެރެއިން އަންނަ އެއްޗެއް މެޗް ފިޓްނަސް މީ. އެހެންވީމަ ފްރެންޑްލީއެއް ކުޅެގެން ނޫނިޔާމު ޓްރޭނިންގެ ތެރެއިން އަދި ކިތަންމެ ހާޑުކޮށް ނޫނިޔާމު ކިތަންމެ ވަރުގަދައަށް ޖެއްސިޔަސް އެ ހާލަތްތަކެއް ނާންނާނެ. އެހެންވީމަ، އެއީ ބަޝުންދުރާގެ ކޮންމެސް ވަރަކަށް ނޫން، އެއީ އެޑްވާންޓޭޖަކަށް ވާނެ. އެހެންނަމަވެސް، އެއީ އިދިކޮޅު ޓީމުން އޭތި ތައްޔާރުވުމުގަ ދެން ގެންގުޅޭ ކަންތައްތަކެއްގެ މައްޗަށް ބިނާވާނީ. އެ އެޑްވާންޓޭޖް އެހާ ބޮޑަށް ނަގާލަން އެ ފުރުސަތު ހުޅުވިގެން ދާނީ އެގޮތަށް ވިސްނައި. އެހެންނަމަވެސް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ރާއްޖޭގެ ޓީމުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކަން ޖެހޭނީ. މާޒިޔާގެ ވާހަކަ ދައްކާ ކަމަށް ވަންޏާމު، މާޒިޔާ މިހާރުވެސް އެއަށް ވަރަށް ރަނގަޅަށް ތައްޔާރުވާނެ. އެހެންކަމަށް ވަންޏާ މާޒިޔާގެ ހުރިހާ ވިސްނުމަކަށް ނުވާނެ ހޯމް މެޗެއް ވެގެން ހަމަ ހުރިހާ ކަމެއް ދޫކޮށްލާފަ އެޓޭކް ކުރުމެއް. ވަރަށް އޯގަނައިޒްކޮށް ހަމަ އެ އީގަލްސް އެ ދެއްކި ކުޅުމަށް ބަލާފަ، އަދި މާޒިޔާގެ ތިބަ ކުޅުންތެރިން ބޭނުންކޮށްގެން މި ތައްޔާރުވި ތައްޔާރުވުމާ އެއްކޮށް ރަނގަޅު އެޑްވާންޓޭޖެއް ނަގަން ކުޅޭނެ. ދެން ބަޝުންދުރާއަށް ތި އެޑްވާންޓޭޖް ނޯންނާނެކޭ އަޅުގަނޑު ފުޓްބޯޅައިގަ މަސައްކަތްކޮށްފަ ހުރި މީހެއްގެ ހައިސިއްޔަތުން ނުދަންނަވާނަން. އެހެން ނަމަވެސް ހަމަ އެއަށްވެސް ހައްލު ހޯދޭނެ ވަރުގެ ޓީމެއް އެވަރުގެ ކޯޗެއް އެހެރީ މާޒިޔާގަ. ބަޝުންދުރާގެ ކޯޗު ކޮންމެ ގޮތެއްވިޔަސް ފާހަގަކުރި ރާއްޖޭގެ ފުޓުބޯޅައިގެ ރިފަރެންސެއް ދޭކަމަށް ވެއްޖިއްޔާ މިވަގުތު ދެވޭނެ ރިފަރެންސަކީ މާޒިޔާ ކަމަށް. ހަމައެކަނި މާޒިޔާގެ ތިބި ކުޅުންތެރިންނަށް ބެލުމެއް ނޫން. ކުޅުންތެރިން ގައުމީ ޓީމުގެ ކުޅުންތެރިން ގިނަ. އެ ކުލަބް ހިންގުމުގެ އޮނިގަނޑަށް ބަލާއިރުވެސް ހަމަ އެންމެ ރަނގަޅަށް ހިނގާ ކުލަބު. ކިހިނެއްތޯ ކޯޗު ދެކެނީ މި ފަރަގު؟ އެއީ ރަނގަޅު ސްޓޭޓްމަންޓެއްތޯ؟ އެއީ ވަރަށް ރަނގަޅު ސްޓޭޓްމަންޓެއް. އެއީ ކޮންމެ ގޮތެއްވިޔަސް މާޒިޔާއަކީ މިދިޔަ ހައެއްކަ އަށެއްކަ އަހަރަށް ބަލާއިރުގަ ދިވެހި ކްލަބްތަކުގެ ހިންގުމުގަ ހަމަ ނަމޫނާ ކްލަބެއްގެ ގޮތުގަ ފާހަގަކުރަން ޖެހޭ. އެއީ މާޒިޔާގެ މެނޭޖްމަންޓު ހަމަ ގައިމުވެސް އެކަމާ އުފާވާނެ އެއްކަންތައް އެކަން ބޭރު ބަޔަކު ފާހަގަކުރުން. ހާއްސަކޮށް ރާއްޖޭގެ މަސައްކަތްކޮށްފަ ހުރި އަދި ބަޝުންދުރާ ކަހަލަ ޓީމެއްގެ މިވަގުތު ހަވާލުވެގެން ހުރި ކޯޗެއް އެކަން ފާހަގަކުރުން. އޭގެ އިތުރުން ހަމަ ބަންގްލަދޭޝާ ދިވެހިރާއްޖެއާ ފުޓުބޯޅައިގަ އެ ފާހަގަކުރިހެން އަޅާކިޔާލަން މީ ރަނގަޅު މެޗަކަށްވާނެ. އެހެން ނަމަވެސް ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ކަމަކީ، ރާއްޖޭގެ ކްލަބެއް މިގޮތަށް ބަންގްލަދޭޝްގެ ކްލަބަކާ މާލޭގަ ކުޅޭއިރުގަ އަދި ކިތަންމެ ރަނގަޅަށް އެމީހުން ތައްޔާރުވެގެން އައިކަމުގަ ވިޔަސް އަޅުގަނޑުމެންނަށް ހަމަ އެޑްވާންޓޭޖްތަކެއް އެބަ ހުރިކަން. ކޮންމެ ގޮތެއްވިޔަސް އޭއެފްސީ ކަޕުގެ ބިޑު ކާމިޔާބު ވީއިރަކު ސާފް ޗެމްޕިއަންޝިޕް ބިޑެއް ކާމިޔާބެއް ނުވޭ. އެ ހަމަ މަސައްކަތްތަކަކަށްފަހު މަސައްކަތެއް ކުރެވުން މިއީ. ދެން އޭއެފްސީ ކަޕް ފެށުމުގެ ކުރިން ރާއްޖެ ބިޑު ކާމިޔާބު ކިހިނެއް ދެކެނީ އަސްލު؟ ސާފް ޗެމްޕިއަން ޖެހި ޖެހިގެން ދެ މުބާރާތެއް ރާއްޖޭގެ މި ހޯދީ. ކިހިނެއް ފުޓުބޯޅައިގެ މި ގެއްލިފަ ފޯރި ނަގައިގަންނަން ވެސް ވަރަށް ރަނގަޅު ފުރުސަތެއް ކަންނޭނގެ. ކިހިނެއް ކޯޗު ދެކެނީ؟ ހަގީގަތުގަ ފުޓުބޯޅައިގަ ފޯރި ނަގައިގަންނަން ފުރަތަމަ ކަމަކަށް އިހަކަށްދުވަހަކު މި ރަނގަޅު ފޯމެޓަކަށް ލީގު ކޮންމެ ތައާރަފެއް އެފްއޭއެމުން ލޯންޗް ކުރި. އެހެންވީމަ އެ ލީގުގެ ސަބަބުން ވެސް ކޮންމެސް ވަރަކަށް ފުޓުބޯޅައިގެ ރޫހު ގައުމު ތެރޭގަ މިހެން އަށަގަންނަމުން ދިޔަ ދަނޑިވަޅެއްގަ ހާއްސަކޮށް ގްރޫޕް ސްޓޭޖަށް ދެން އީގަލްސްއަށް ނުދެވުނުކަން ވަރަށް ދެރަ. އެހެން ނޫންނަމަ ހަމަ ވަރަށް ރަނގަޅު މުބާރާތަކަށް ވެސް. އެހެން ނޫން މިހާރު ވެސް ދެން މާޒިޔާ ވެގެން މި ގްރޫޕް ސްޓޭޖް ނިންމާލެވޭއިރުގަ ފުޓުބޯޅައިގެ ފޯރި އިތުރަށް ސާފް ޗެމްޕިއަންޝިޕްގެ ކުރިން އުފުއްލާލަން ހަމަ ގައިމުވެސް މީ ވަރަށް ރަނގަޅު ފުރުސަތެއް. އަނެއްކާ ސާފް ޗެމްޕިއަންޝިޕަށް ތައްޔާރުވާއިރުގަ މެނޭޖް ކުރުމުގަ ވެސް ރަނގަޅު ތަޖުރިބާތަކެއް، ރަނގަޅު ކުރަންވީ ކަންތައްތައް ވަރަށް ރަނގަޅަށް އެނގިގެން ދާނެ އެއް ކަމެއް މި ގްރޫޕް ސްޓޭޖް މެޗުތައް މިކޮޅުގަ ބޭއްވުން މި. ދެން އޭގެ އިތުރުން ސާފް ޗެމްޕިއަންޝިޕް ލިބިގެން ދިޔުން މީ ހަމަ ފުޓުބޯޅައިގެ މިއޮއް ރޫހު ނޫނީ އަޅުންމެން ގައުމުގެ މިހާރު މިއޮއް މި ތަފާތު ހިޔާލުތަކުގެ ތެރެއިން އެއްބައިވަންތަކަން ގެންނަން ހަމަ އެއް ރޫހެއްގަ އެންމެން ނުކުމެ އެއްބައިވަންތަކަން ގެންނަން ސާފް ޗެމްޕިއަންޝިޕަކީ ހަމަ ވަރަށް ރަނގަޅު ޕްލެޓްފޯމެކޭ އަޅުގަނޑު ދަންނަވާނީ. އިރާދަކުރެއްވިއްޔާ އެކަން ހަމަ ފެނިގެން ދާނެ ސާފް ޗެމްޕިއަންޝިޕް ނިމިގެން ދާއިރު. ރާއްޖޭގެ އެންމެ ޓީމެއް މިވަގުތު އޭއެފްސީ ކަޕުގަ ގްރޫޕް ސްޓޭޖުގަ މިއޮތީ. ދެން ދިވެހި އެންމެން ވެސް އެދޭނެ ކަމެއް އެއީ ގައުމީ ރޫހުގަ މާޒިޔާ ކުޅެގެން ކާމިޔާބު ހޯދުން. ކޮންމެ ގޮތެއްވިޔަސް އެއް ޓީމަށް އަނެއް ބުރަށް މި ދެވެނީ. މާޒިޔާ މި ކާމިޔާބު ހޯދަން އެންމެންގެ އެހީތެރިކަން ބޭނުންވާނެ. ދެން އަދަދުގެ ފަރާތުން އޭއެފްސީ ކަޕާ ގުޅިގެން ބާއްވާ، އޭއެފްސީ ކަޕާ ބެހޭގޮތުން ބާއްވާ އިތުރު ޕްރޮގްރާމެއް ހަމަ ގްރޫޕް ސްޓޭޖް ނިމުމަށްފަހު ފަހު ޕްރޮގްރާމާއެކު ބައްދަލުކޮށްލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.